จากหลายๆ คลิปที่ผมได้ถ่ายไปนะครับ ก็คือนาแห้ง ผมดำนาแห้งไว้อยู่นี่ล่ะ ก็งานหนึ่ง ป่าบักถั่วเก่าล่ะครับ ก็คือตอนนี้ก็ได้ฝนมาลงมาหย่องจักหน่อยแล้วนะครับ แต่ว่าส่วนที่อยากเห็นจักหน่อยก็คือปลาน้อยนะครับ ปลาน้อยหลายหลาย มันออกจากสาเนาะ นามันติดสาจั่งซี้นะ พวกปลาน้อยปลาเข็ง แต่ว่าเพื่อนๆ พี่ๆ ก็คือสิแนมบ่เห็นดอก เพราะว่ามันอยู่ในน้ำเนาะ แต่ว่าผม เท่าที่ผมย่างมานี่ หลายนะครับ แล่นแตกหยาบๆ อยู่ ก็เป็นอีกมุมมองหนึ่งนะครับ พอสินำมาเล่าสู่กันฟังกับวิถี ก็บ่มีหยังหวือหวาดอกครับ ความเรียบง่าย นำเสนอในมุมมองความเรียบง่ายของวิถีชาวบ้านนี่แหละนะครับ ให้คิดถึงบรรยากาศเก่าๆ สมัยเราเป็นเด็กน้อยจั่งซี้นะ ในความรู้สึกผู้ที่สื่อเนื้อหาออกไปก็ได้